భయ్యా ఇప్పుడు నీ ముందు ఒక చికెన్ ఫ్రై, ఒక ఎగ్, కొంచెం అన్నం కనబడుతుంది కదా. ఈ అన్నం కోసం ఎగ్ కోసం నేను ఈ వీడియో ఎట్లేదు భయ్యా. అక్కడ ఉన్న చికెన్ ఫ్రై చూసావు భయ్యా, అది వేసుకొని అన్నంలో కలుపుకొని ఉల్లిపాయ పెట్టుకొని తింటే టేస్ట్ ఎదిరిపోద్ది భయ్యా, మామూలుగా లేదు. నేనైతే తింటాను చూడు. ముక్క కూడా బాగా ఉడికింది కదా, చూడు భయ్యా, ముక్క బాగా ఉడికింది లోపల బయటనా. నేనైతే టేస్ట్ చేసేది చెప్తాను నీకు. టేస్ట్ అయితే అదిరిపోయింది, మామూలుగా లేదు టేస్ట్ మాత్రం. చెప్పాను కదా సూపర్, ఇంకా చెప్పక్కర్లే, మాటలు లేవు చేత్తోనే. సో రెసిపీ త్వరలో వస్తుంది, ప్లీజ్ సబ్స్క్రైబ్.